목걸이를 하면 예쁠 거야. 신데렐라 옷장에 열쇠를 꽂아봐. 오늘은 따들이 날. 변신할 시간이야. 예쁜 거 입어야지. 오이. 드레스를 입고 신데렐라로 변신해봐. 드레스.
카디건도 입어야 돼. 됐다. 핑크 구두를 신고 파티에 가자. 구두. 예쁘다. 머리띠. 가방도. 됐다. 이 정도면 됐겠지? 마무리. 블랙 메이크업으로 변신. 예쁘게, 예쁘게. 가자. 나들이 가는데 옷이 이게 뭐야? 집에 가서 갈아입고 가자. 도착. 의자 먼저 빼고. 봉투. 과자 봉투. 여기 앉고.
고!